ราบสวัสดีพี่น้อง อ้าว ตูดเติดออกมาแล้ว ส่งของให้หลานก่อน อันนี้นะแจ่วบอง อันนี้แจ่วบอง แม่ต่ายว่าแม่ขอซื้อน้ำปลาแน่ โอ้น ขอซื้อน้ำปลาแดกแน่ ส่งมาให้หนูนำแน่เด้อ ว่าซั่น ขอซื้อน้ำปลาแดกก็เลยสิส่งน้ำปูไปซิมนำ คุณไม่ได้กินแล้วคุณจะเสียใจนะ ไม่มีขายในร้านไทยในสวีเดนนะพี่น้อง ต้องสั่งเฟซบุ๊กส่วนตัวเท่านั้น เท่านั้น น้ำปู น้ำปลาแดก น้ำพริก เบื่อตัวเอง น้ำพริกข่า สิเอาไปให้ฝรั่งลาวกิน น้องชายแม่ต่าย เห็นเว้ากันอ้อมแอ้มอ้อมแอ้ม สองอ้ายน้องกะอีโตน อันนี้น้ำพริกกัน ยังแตกมันเป็นจั่งใดวะ อันนี้น้ำพริกปลาแดกบอง ว่าฝรั่งลาวกินแบบผสมอาหารเป็นอยู่ แต่ว่าให้จ้ำแจ่วปลาแดก โอ้ คันกินบ่ได้ก็บ่ต้องกิน มันซั่นดอก แซวมัน มันก็เลยว่ามันกินได้อยู่ แต่ว่ามันกินแบบผง ว่าซั่น แบบผงจั่งใด ปลาแดกผงนั่นบ่ อันนี้นะ มันหมูรสแซ่บ โอ๊ะ เขาเอิ้นหยังเกาะ บ่แม่นมันหมู หมูกระจกรสแซ่บ โอ้ย ตอบเลย ว่าหยังก็บ่ถืก อันนี้นะ ขนมไก่หยอง แม่น้อยเหลืออีกสองกล่อง ก็เลยแบ่ง จกไว้ถ้ากินกาแฟเจ้าของก็บ่ใหญ่มื้ออื่น เลยแบ่ง แต่ว่าก็เลยบอกว่า คันอยากให้แซ่บนะ เอาไปอุ่นในไมโครเวฟจักนาทีหนึ่ง จัก 1 นาที หรือบ่ซั้นก็ไปใส่ในหม้ออบ 1 นาที แป้งมันสิแบบว่ายิ่งกว่าแกะออกจากเตาเลย แต่ก่อนเนี่ย โลๆ กินแต่แบบอัน ก็หยัง กินแต่แบบบ่อุ่น โอ้ บ่แซ่บ บัดนี้เอามาอุ่น พ่อใหญ่ว่า เออ คือจั่งเฮ็ดใหม่ๆเลย พ่อใหญ่ว่า คือจั่งมันเฮ็ดใหม่ๆเลย เอา ก็คือคล้ายๆเฮ็ดใหม่ๆเลยแหละเนาะ แต่ก่อนข่อยก็ข้างงูอยู่ว่าซั่น อันนี้ซื้อยำดำช้างน้อย เก็บไว้ไปหลาน เห็นฝรั่งน้อยสองตัว แม่นบินกับนี่นา มันมักกินอันนั้น อันนี้ลูกอมเปรี้ยวไปให้แม่ต่าย เห็นแม่นบินกับนี่นา มันมักกินอัน มาม่า แต่ว่ามันบ่เคยกินดอก ยำช้างน้อยนี่ แต่ว่ายำช้างน้อยนี่ คันแม่มันต้มให้ก็เทเครื่องปรุงใส่ได้โลดเนาะ อันนี้ก็เอฟไว้ ของเจ้าของเหลืออยู่สองถุง แบ่งให้ต่ายไปถุงหนึ่ง ผัดนี่ก็ได้กินอยู่นี่ ผัดขึ้นก็ได้หลายเติบอยู่ เอิ้นอิหยังก็หมี่โคราช หมี่โคราชสูตรห้าดาว ก็ตราห้าดาว ของให้ก็ให้ เออ ของให้จ่ายเงินก็จ่าย ของให้กินฟรีก็ให้กินฟรี ส่วนให้ก็ต่างหาก ส่วนซื้อก็คือซื้อจั่งซี้นะพี่น้อง อันนี้พิมพ์เฮ็ดขนมเฮ็ดไข่ ที่แรกๆเฮ็ดบ่อย ตอนนี้ขี้คร้าน เอาไปให้แม่ต่ายไปเฮ็ดกับลูก อันนี้ขนมข้าวเกรียบรสปลาหมึก แบ่งครึ่งกับหลานแล้ว ของแม่น้อยเอาใส่กระป๋องค่ะ ของเจ้าของเอาใส่กระป๋อง นั่นก็เอาไปแลกถุงให้หลาน สิเฮ็ดจั่งใดสิบ่แตกเลยนะ จะทำยังไงมันถึงจะไม่แตก เฮ็ดจั่งใดวะ เดี๋ยว คิดได้ มันมีเสื้อ เสื้อกันหนาว เป็นเสื้อกั๊กใส่ข้างในเนาะ พอดีแม่ต่ายได้เอาไปใส่ได้ เพราะว่าแม่น้อยซื้อให้อันอีบีบีแล้ว บัดนี้อีบีบีมันนั่นบ่ได้ใส่แล้ว มันมาใส่แค่เทื่อเดียว โอ้ย เหี่ยวไข่ เพราะว่ามันโตใหญ่ มันส่ำหุ่นแม่ต่าย พ่อใหญ่ลาวก็บ่ใส่แบบนี้ ใส่ล่ะ ดีๆมันใส่ซักไว้แล้วหรอก อันนี้มันเบอร์ 46 โอ้ย ขออนุญาตพี่น้อง คันนั่งก็คือนั่งง่าย คันลุกก็คือลุกยาก เป็นหยังวะ นั่นตะคริวกินแล้ว นี่ ซื้ออย่างแพงอย่างดีซ้ำ พอดีแม่ต่ายใส่ได้ มันบ่แม่นขนาดแม่น้อยเนาะ แม่น้อยใส่แล้วมันใหญ่โพด มันโค้ง ก็ ดี เอานี่ห่อก่อน ค่าส่งหารกันเด้อสู อันนี้ก็เป็นถุงที่เขาส่งมาให้แม่น้อย ถุงพัสดุ แม่น้อยก็สิกลับข้างใส่ เห็นสองอ้ายน้องนั่งเว้ากันอ้อมแอ้มอ้อมแอ้ม มีคิดอยากได้เมียไทย อยากได้ผู้สาวไทย ก็ได้คุยกับอ้ายปาย ก็เลยคุยกับแม่น้อยว่า แม่ น้องอยากได้ ถ้ามันอยากได้อีหลีบ่ยากดอก กูหาให้ผู้ใดก็บ่เคยผิดพลาดดอก ผิดแต่ว่าได้ไปแล้วน่ะเหยียบหัวกูพร้อม อ้ายปายเลยว่า โอ้ย หนูกับน้องบ่แม่นเด้อ ว่าซั่น ว่ากูเว้าไปซั่นล่ะ เอาเสาลงหลุมให้คนกูก็ได้บุญ ก็เลยหัวขวัญกัน ให้กิน เทื่อเพิ่นเทื่อโต เทื่อเพิ่นมี เทื่อเฮามี เทื่อเฮาทุกข์ เทื่อเพิ่นทุกข์ มันบ่ได้ว่าเฮาสิมีตลอดไป หรือว่าเฮาสิเต็มปากเต็มท้องตลอดไป พี่น้อง ชีวิตคนน่ะ แบ่งปันได้เฮาก็แบ่ง เฮ็ดจั่งซี้เฮาก็ได้บุญ บ่หาแต่เข้าวัดเด้ สันทุกศาสนา เห็นบ่ ทุกศาสนาน่ะ สอนให้คนรู้จักแบ่งปันหมด ทุกศาสนาบ่ได้สอนให้คนเห็นแก่โต แต่ที่คนมันเห็นแก่โต หรือมันเฮ็ดชั่วน่ะ อันนั้นเป็นสันดานของมันเองพี่น้อง อันนั้นมันเป็นสันดาน บ่เกี่ยวกับศาสนา อันนั้นสันดานตั้งสิชั่ว ตั้งอยากสิโกง อันนี้ถุงพัสดุเขาใส่ของมาให้แม่น้อยได้นี่ แม่น้อยเก็บไว้ คนเรามันไม่ได้มีเสมอไป ถึงไม่ใช่ญาติพี่น้อง บางทีก็ดีกว่าญาติพี่น้องก็ได้นะ คนข้างนอก แต่มันก็ขึ้นอยู่กับดวงวาสนาในการคบค้าสมาคมคนนะ ดวงวาสนาในการคบค้าสมาคมคน แต่ว่าเฮาสิมานั่งย้านแต่ว่า โอ๊ย เฮ็ดดีกับมันแล้ว เฮาสิบ่ได้ผลตอบรับกลับคืนจั่งซี้ ถ้าเราได้ทำดีแล้ว ถือว่าเราได้ทำแล้วได้พี่น้อง ไม่ใช่ว่าเรายังไม่ได้ทำ แต่เรามานั่งคิด บ่ดีดอก ให้มันได้ลงมือเฮ็ด มันจั่งสิสมกับว่าได้เฮ็ดแล้ว และก็สิบ่ต้องมานั่งเสียใจ ถ้าคือว่าในอนาคตข้างหน้า ภายภาคหน้า ความสัมพันธ์มันยืนยาว ก็ถือว่ามีบุญต่อกัน ถ้าคบไปแล้ว ให้ความจริงใจแล้ว ดูแลแล้ว ถ้ามันไม่เป็นไปต่อ ไม่ว่าจะเกิดกรณีใดๆ คนมีทั้งชั่วทั้งเลว มีดีผิดเบิดทุกคนแหละ บ่มีไผดีเสมอ ทุกคนชั่วเลวทรามทุกคน ก็ถือว่านั่นมึงหมดกรรมต่อกันแล้ว มึงเกิดมาทดแทนกันแล้ว แบบว่าเกิดมาได้ชดใช้หนี้กรรมกันแล้ว อาจสิเป็นหนี้กรรมกันแต่ชาติตะกี้แต่ก่อนจั่งซี้นะ ก็ถือว่า อ่ะ กูกับมึงหมดเวรหมดกรรมกันแล้วเด้อ เกิดชาติหน้าชั้นใดก็อย่าให้มาเจอกันอีก ก็ถือว่าเฮาได้ใช้เวรใช้กรรมเสร็จสิ้น เฮาก็สิบ่ต้องมาเจอกันอีกเนาะ ชาติหน้าชั้นใด เฮาก็สิได้ไปเกิดไกลๆกัน ห่างๆกัน แค่นั้น บ่ต้องคิดหยังหลาย แต่ถ้าหากว่าการคบของเฮามันยืนยาวไปได้เรื่อยๆ ก็ถือว่าโอเคค่ะ อันนั้นถือว่าวาสนาเราดี เรามีบุญค้ำกันนิด ไม่ว่าชาตินี้และชาติหน้า คิดแค่นั้นค่ะพี่น้องคะ บางทีการที่เฮาเฮ็ดกับคนนี่ บางครั้งมันดีกว่าการไปวัดบ่ แม่น้อยว่าการทำบุญคือการได้บุญหมด ไม่ว่าจะไปวัดหรือจะทำกับคน แต่บางเทื่อคนที่เขาบ่มีกินน่ะ หรืออยากจะกินแต่หาซื้อบ่ได้ หากินบ่ได้จั่งซี้ หรือมีเงินอยู่แต่ว่ามันก็ เว้าง่ายๆว่ากินอยู่อย่างอัตคัดจั่งซี้เนาะ อยากกินในส่วนที่เราอยากจะกินก็บางเทื่อก็ไปซื้อ มันก็สิขาดเหลือกับหม่องหั้นหม่องนี้ ซึ่งที่เว้ามาทั้งหมดแม่น้อยเคยผ่านมาเบิดแล้ว เคยเป็นบุคคลที่ข้าวผัดจานเดียวอะ ข้าวผัดน่ะ ใส่แค่น้ำมัน ใส่เกลือกับผงชูรส เจ้าคิดเบิ่ง เวลามันจนมันบ่มีเด้ค่ะ เวลาบ่มีคือบ่มีเด้ เวลามันบ่มีคือมันบ่มีอะ มันบอกบ่ได้เนาะ ถ้าคนบ่เคยผ่านในจุดนั้น แต่แม่น้อยเชื่อว่าคนทุกคนได้ผ่านจุดนี้มาแน่นอน ทุกมื้อนี้แม่น้อยอ่อนลงหลายเด้ ป่งลงหลายนะ แต่ก็บ่แม่นว่าสิทั้งร้อยเด้ คนเฮาบ่ได้ทั้งร้อยเด้ ขนาดเจ้าอาวาสวัดก็ยัง เป็นไปอยู่ ขนาดพระบวชถือศีล 227 ข้อเนาะ ภาษาหยังเฮาคนธรรมดาถือศีลมื้อละข้อก็ถือยากอยู่ บ่ถือบ่ได้เมื่อย เนี่ย ก็สิไปส่งให้หลานบัดนี้ มื้ออื่น เพราะเจ้าของสิไปซื้อกับข้าว น้ำหนักหารกันเด้อสู ค่าส่งของกูกินกูซื้อให้แล้ว บอกมันอยู่ว่าหนักเติบอยู่ ค่าส่งซุมื้อก็แพงพี่น้อง เวลาเอฟของนั่น คันมันเอฟหน่อยมันบ่คุ้มเลยแหละ เว้าถึงว่า อุ้ย เอฟของ ถ้าเฮาเอฟหน่อยมันบ่คุ้มค่า หลานก็สิดีใจ จ้าว่าสิเอาไปให้หลานกิน หันบ่ฮอดจักเทื่อพี่น้อง คนเฮาเวลาซ่อยเหลือคน บ่ต้องไปคิดถึงผลที่สิได้ในมื้อหน้า คิดแค่ว่าเฮ็ดมื้อนี้แล้ว คันเฮามีความสุขก็คือเฮาได้แล้วกำไร เนาะ เราได้กำไร ต้นทุนคือความจริงใจไง กำไรที่ได้คือความภูมิใจแล้วก็ความดีใจ ยิ่งไปเห็นเขาเปิดกล่องของเฮา แล้วเขาเปิดขึ้นมาแล้วเขาดีใจ เขาปลาบปลื้มกับสิ่งที่เขาส่งให้นี่ ถือว่ากำไรดับเบิล แต่ถ้าเฮาเฮ็ดไปแล้ว เฮาได้สิ่งเลวๆกลับคืนมา เฮาก็ถือว่าเสมอทุน เพราะหยัง เพราะเฮาถือว่าชดใช้กรรมเวร กูอาจจะเฮ็ดกับมึงชาติแต่ก่อนแต่กี้ ชาตินี้มึงมาเป็นเจ้ากรรมนายเวรกู มึงก็นำมาเอาคืน ก็ให้มึงเอาไปคืนให้หมด เฮาก็สิได้สบายใจ เฮาต้อง โลกทุกมื้อนี้มัน โลกทุกวันนี้มันเลวร้ายมากเลยนะ ทุกมื้อนี้โลกมันเลวร้าย ฉะนั้น เฮาต้องมองบางสิ่งบางอย่างในทางที่ดี อันใดที่พอมองในทางที่ดีได้ เฮาก็ต้องมอง อันใดที่มองว่ามันเป็นสิ่งที่อันตราย เฮาก็ต้องหลบห่าง อันใดที่คิดว่าทำไปแล้ว มันเป็นสิ่งที่ดี มันไม่ได้เดือดร้อน หรือมันไม่ใช่เรื่องที่เลวร้าย ก็เฮ็ดไปเนาะ เอาละ ได้ให้หลานแล้ว จ้าสิส่งให้หลาน ให้หลานอยู่ อียายก็จะแม่นยาก จักยากหยังพี่น้อง ไปแล้วจ้า ด้วยรักจากใจจ้า รักนะ จุ๊บๆ บ๊ายบาย